హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ యూట్యూబ్ ఛానల్ సుగుణ మామ్లో. ఈరోజు వీడియో వచ్చేసి మేము మెత్తే గుత్తి వంకాయ కూర చేస్తున్నాము. క్విక్గా అలాగే ఈజీగా ఎలా ప్రిపేర్ చేసుకోవాలైతే చూద్దాము. దానికైతే మేము ముందుగా గుత్తి వంకాయని అయితే వాటర్లో కడిగి ఇలా అయితే కట్ చేసుకున్నాం. ఇదైతే మసాలా ప్రిపేర్ చేసి పెట్టుకున్నాం అనమాట. ఇది కావాలంటే మీరు కామెంట్ చేస్తారంటే నేను ఫుల్ వీడియో తీస్తాను ఈ మసాలా ఎలా ప్రిపేర్ చేస్తారు. నెక్స్ట్ వచ్చేసి దందకు తెలిసిన ప్రాసెసే కదా, గుత్తి వంకాయకి అయితే మనము పెట్టుకోవాలన్నమాట. ఈ మసాలా ఇలా ట్రై చేయండి, ప్రతి ఒక్కరు చాలా బాగుంటుంది. ఇలా మా దగ్గర ఉండే గుత్తి వంకాయలు అన్నిటికైతే ఇలా అయితే మసాలా పెట్టుకునేసాము. తర్వాత వచ్చేసి బాండలు పెట్టుకుని ఆయిల్ వేసి ఉద్దిపప్పు ఆవాలు అయితే వేసుకోవాలన్నమాట. ఆయిల్ హీట్ అయ్యాక అలాగే దాంట్లో వచ్చేసి కరివేపాకు, అలాగే ఒక గుత్తి వంకాయ అయితే దాంట్లో అయితే మనం మెల్లిగా వదులుకోవాలన్నమాట. తర్వాత వచ్చేసి సిమ్ ఫ్లేమ్లో పెట్టేసి స్లో ఫ్లేమ్లో పెట్టేసి గుత్తి వంకాయలు అన్నింటిని దాంట్లో వేసి మూత పెట్టేయాలి. అయితే ప్రిపేర్ అయిపోయింది. లాస్ట్లో అయితే కొద్దిగా కొత్తిమీర వేసుకుని గార్నిష్ చేసుకున్నామంటే మన గుత్తి వంకాయ కర్రీ అయితే ప్రిపేర్ అయిపోతుంది. ఫైనల్గా మన కర్రీ అయితే ప్రిపేర్ అయిపోయింది. తర్వాత వచ్చేసి మనం ఆ ప్లేట్లో అయితే కొద్దిగా అన్నం వేసుకొని దాంట్లోకి వచ్చేసి మనం ఇప్పుడే ప్రిపేర్ చేసి పెట్టుకున్నాం కదా వేడి వేడి గుత్తి వంకాయ కర్రీ. చూడడానికి చాలా బాగుందన్నమాట. కర్రీ కూడా అలానే చాలా బాగా వచ్చింది, స్పైసీగా చాలా వేడిగా ఉందన్నమాట. ఇప్పుడే దించిన దాంట్లోకి అయితే ఆనియన్ అనమాట. మెయిన్ గుత్తి వంకాయలో ఒక ఆనియన్ తింటే కాంబినేషన్గా చాలా బాగుంటుంది. కర్రీ అయితే నిజంగా చాలా ఎక్కువ కాలుతుంది అనమాట. లాస్ట్ వీడియో తీసేటప్పటికైతే మా ప్లేట్ ఉండే అవతారమే మారిపోయింది. ఐ హోప్ యూ గైస్ ఈ వీడియో మీ అందరికి నచ్చిందని అనుకుంటున్నాను. ఇలాంటి మరిన్ని వీడియోస్ కావాలంటే ఏం చేయాలి, మన సుగుణ మామ్లో యూట్యూబ్ ఛానల్ సబ్స్క్రైబ్ చేసుకోవాలి. డోంట్ ఫర్గెట్ సబ్స్క్రైబ్, లైక్ అండ్ షేర్.